접두사 CO, 영어의 with에 해당하는 라틴어, 공동의, 상호의의 의미를 갖고 있습니다. CONFORM, form, 형태, 같은 형태로 일치하다, 수능하다의 의미를 갖고 있습니다. CONTRACT, TRACT, 끌다, 함께 끌어당겨 계약하다, 수축하다의 의미를 갖고 있습니다. CONGRESS, GRASS, 가다, 함께 가는 곳, 회의, 국회의 의미를 갖고 있습니다. CONFINE, FIND, 끝나다, 함께 끝나도록 가두다, 제한하다의 의미를 갖고 있습니다. CONCENT, SENT, 느끼다, 함께 느끼며 동의하다, 동의하다의 의미를 갖고 있습니다. CONCRETE, CRIT, 만들다, 함께 만들면 구체적으로, CONCRETE,의 구체적인 의미를 가지고 있습니다. CONCRETE, FIND, 추구하다, 함께 추구하며 경쟁하다, 경쟁하다의 의미를 가지고 있습니다. CONCRETE, 퀘스트, 구하다, 완전히 구하여 정복, 극복의 의미를 가지고 있습니다. CONCRETE, 닫다, 완전히 닫고 끝내다, 결론을 내다, 끝내다 의미를 갖고 있습니다. CONCRETE, MEMOR, 마음, 함께 마음에 담아두다, 축하하다, 기념하다의 의미를 가지고 있습니다. CONCRETE, 멀다, 강제로 시키다, 강요하다의 의미를 가지고 있습니다. CONCRETE, 무너지다, 완전히 무너지다, 타락시키다의 의미를 가지고 있습니다.